ครับผม ได้มิมมาแล้วก็จัดเมนูตัวครับ บ่าวเฮงกำลังเตรียมตัวหั่นอยู่ครับ โอ้ย หยดย่อยเลยบ่าวเฮงเอ้ย มันเริ่มสินี้แล้วเนาะ แต่น้ำมันยังอยู่หลายอยู่เนาะ ครับ เบิ่งจั่น น้ำจั่นมันครับผม โอ้ย มันออกเลย นี่เด้ นี่เด้ เลียอีกบ่าวเฮง เลีย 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 กลมเลีย หวานๆ นะ เลียอย่างอื่นเลียเป็นแบบสิบ่ คือแบบสิบ่ เป็นหยัง จักแล้ว นะ มันห่างแล้ว เบิดมันลูกแล้ว มันสิหนีแล้วตัวนั้น เอาถิ่มเลย มันมีหัวน้ำด้วย น้ำมัน มีน้ำบ่ เออ ต้องใส่น้ำมันหน่อย ให้ลองเปิดมั้ย ไม่ต้องใส่น้ำ เดือน 5 หวานๆ น้ำผึ้งเดือน 5 ครับผม เป็นยา หั่นเลยเนาะ หั่นเลย หั่นเลย เด้อพี่น้องมาเด้อ เบิ่ง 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 น้ำผึ้งเดือน 5 เฮา น้ำจั่นเฮา ตาบเนาะ ตาบเลยเนาะ หั่นลูกเต๋าเลย ไข่หลายบ่ มีลูกหลายบ่ หลาย เอาน้ำหวานมันหยดใส่น้ำหวานแห้ง บ่ครับ ทุกคนว่าเอาน้ำหวานใส่ดีกว่า เฮ็ดน้ำหวานใส่ดีกว่า บ่ต้องใส่บ่ เฮ็ดก้อยสิลาบ สิก้อยลาบบ่ สิลาบ ลาบลูก เห็นข่อยเฮ็ดก้อยปลามื้อนั้นนะ เออ ก้อยลาบปลามื้อนั้นนะ เออ เฮ็ดก้อยแซ่บ อยากลองเบิ่ง อยากลองเบิ่ง เอา เฮ้ย เบิ่งสูตรเจ้าซั่น หางน้อยติลูกหลายเนาะ มันดีเด้นี่ ไป เล็ก เอาปลาไปจิ้มเนี่ย เดี๋ยวมาเห็นพระเจ้าตีเหรอ โอ้ย มาวางยาเลย พอละ ใส่พอละ เหี่ยเด้ บ่เหี่ย บ่เหี่ย เหี่ยพวกเด้อ กะละซั่น พอแล้ว ตัวนี้ไว้ใส่จ้ำเนาะ ตัวนี้จ้ำเนาะ สต็อปก่อน ใส่หมดนี่ เห็นบ่ เดี๋ยวพวกไปแล้วเนาะ ไปเลย ไปแล้ว เฮ็ดน้ำจิ้มเลยมั้ย น้ำจิ้มแล้ว เอาเลย ยังไงบอกไปเลย เออ หอม เอาหอมมาให้ หอมอยู่เนาะ หอมแต่ก่อนใส่น้ำปลาก่อนเด้อ หอมหรือว่านี่ก็หอมเลย เอาล่ะ เอ อ เอาว่าหอม อะไรก็ใส่หมดกันเลยเนาะ มันเป็นดมได้หอม ข้าวคั่วเฮา ใส่หอมบ่ ใส่หอม หอมใส่เลย นี่นะ พ่อก็จะมีไปอีกเนาะ เอาใส่หน่อย พริก ใส่พริกผงครับ นี่ มันพริกป่นบ่ พริกป่น พริกป่น พริกผงก็ไปด้วยกันนั่นแหละ บ่ต่างกันหรอก เอาไปเลย นะครับ เดี๋ยวไปปลูกเสียดาย ว่าถูกนะ นี่สำคัญ บักนาวหน่วยหนึ่งก็ได้ หวาน เอ้ย บ่แม่น หวาน หวานตัดกับอันนี้มันคือกันตัว บ่ นี่เด้ของหวาน เอาน้ำมันหยอดใส่มันได้บ่นี่ บ่ น้ำผึ้ง ตัวนี้ผู้เฒ่าที่ไหนกินหรอวะ บ่ อ๋อ ใส่เลยเด้อนี่ ครับ ผงหัวล้าน เฮ้ย ผงหัวอร่อย ผงอร่อย ผงนัว ผงนัว อูมามิว่ะ อูมามิครับผม อีคือ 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 เอาไป กระเทียมดองไหม ข้าวคั่วจะดิ ปาดกันเลยเนาะ ปาดกันโลด ยืนถีบแล้วมั้ง ตีนถีบแล้วมั้ง เอาละ ตัวปาดกันตีนถีบเนาะ เออ เสียบไปปุ๊บกัน นี่ ได้แล้ว สำหรับไอ้ อุ้ย เรื่องสอนทำไม มันจะได้ใช้เอามือด้วยบ่ สอนทำไม จะได้ไหม แต่นี่คือตกกับเขา บักนาวบีบตัดเนี่ย บักนาว เอาบักนาวจักหน่วย หน่วยหนึ่งก็ได้ ข้าวคั่วครับ ลงไป นี่คืออู้ปิว อู้ ตึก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  คือพายุบ่ มันกระโดดเนี่ย ข้าวคั่วได้แล้ว นี่แหละครับผม ลาบหางผึ้งเฮา จิ้มหนัง แต่ว่ามันขาดบ่ได้ ต้องเอาน้ำผึ้งใส่นำได๋ ประมาณนี้ แม่นครับผม บอกเข้ากันเลย ใส่น้ำลงไปครับ ตอนนี้ บ่เข้ากันกับ นี่ก็ได้ตัว เอาละ เอาละ เอ้ย มันไล่ไล่เลยว่ะ พริกผงหัวพ่อวะล่ะ ใส่ ใส่เลย เดี๋ยวเด้อ ชิมก่อน มาเอง พอแล้ว สุดยอด บ่ต้องเลย เนาะ ใส่ปลา ปลาเยอะหน่อยเนาะ ลองใส่น้ำผึ้งน้ำหวานแล้ว น้ำผึ้งใส่ ใส่ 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 มันตึง ตึงกัน เอาห้อยไปสิ ห้อยนี่เลย อย่าใส่นี่ ห้อยนี่ นี่ เจาะหู น้ำผึ้งมันเป็นหูตัวเอง เอาให้หน่อย เจาะปึ๊บ มันสิหยด มันบ่ไหล เอาแล้วยัง เอาเลย เอาเลย เดี๋ยว บ่เอาผักใส่ก่อนเลย เดี๋ยว น้ำผึ้งใส่ผัก เอาให้หน่อย ให้หน่อย ให้หน่อยนะ ให้หน่อย น้ำผึ้งไหลวะ เอาเจาะเลย เจาะ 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 โอ้ย ดีเลย เจาะมัน เจาะไอ้ โอ้ย นี่ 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 เจาะ ข้อไก่ นี่เจาะข้างล่างเลย เจาะเข้าเลย เจาะเข้าเลย เห็นเนาะ เออ มันอยู่ปี๊ดนี่วิธีการเห็น สมัยก่อนกิน มันล่ม แต่กินหัวก็ไม่คิดร่วมเนาะ นี่เนาะ ไหลลงไปหน่อย เฮาก็ย้อนลงไป นี่แหละเมนูเด็ดเฮา เดี๋ยวเราเพิ่นไปเก็บ ไป เห็นปะ เก็บไว้ เก็บไว้ หมดประโยชน์แล้ว อู้อาหลา ครับผมพี่น้องนี่ น้ำมันพี่น้อง เออ เป็นตอน เป็นตอนเลย น้ำมัน เฮ้ย น้ำหวาน น้ำจันทน์เฮา เออ ปิ้ง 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 เห็นบ่ครับพี่น้อง หยดลงมาคือ หวานหอมอร่อย โอเค ครับพี่ พอก่อน พอแล้ว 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 โอ้ เอาเลยเด้อ บ่ ผักคนมันบ่ เดี๋ยว ผักคนมานะ เอาใส่มา ใส่มา สิบ่ได้ เอาเลย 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 พอ พอ ไป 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 เอาต้องคลุกกันได้ไหม คลุกก่อน ส่วนนี้คลุกเลย คลุกเข้ากัน น่าแปลกๆนะ ใส่บ่ได้เด้อ มันสิเข้มข้นบ่ มันเข้มดอก เอาไว้กินกับอันนี้เนี่ย กันแล้วอีก ใส่ลงมา ถอดมา เอาเจ้าคนนี้ก็คอยมาถือกล้อง เอาก่อนเด้อ ไปถือกล้องให้พี่น้องเบิ่งก่อน เดี๋ยวสิบ่ชัด เอาละครับ ได้ที่แล้ว คนเลย บ่าวเฮง คนเลย เดี๋ยวนะ นี่ครับผม ลาบหางผึ้ง ก้อยหางผึ้งก็ได้ ก้อยหางผึ้งเฮา เอาเว้ย ใส่กัน ชิมเบิ่งบ่ให้ชิม ใส่หมดเลยบ่ ชิมก่อนแม่ ก่อนสิใส่ เฮ้ยเด้อ เป็นจังได๋ เฮ้ย บ่ พอดี พอดีเด้อ พอดีบ่ ลาบหางผึ้งครับผม นะครับ เจ้า เดี๋ยวมาให้เอาไว้ เอาตัวนี้ไว้ที่ใส่ภาพนิ่งก่อน เป็นดวงเคียงเลย มา เอาขึ้นมาใส่กันนะบ่ นี่ เอานี้ เอาตัวนี้มา ถ้วยมา บ่ เอาถ้วยมาไหม ถ้วยมาก่อน มาข้างล่างไอ้ตัว บ่ สิถ่ายไปสิ เอาไว้นะครับนึง เอา โอ้ ลาบหางผึ้งเฮา เดี๋ยวใส่ภาพนิ่ง โอ้ย ไอ้ตัวนี้เด้ ด่างผึ้งเด้ ฮะ ปาดด่างไหม เนี่ย ปาดด่างไว้จิ้มกับอันนี้เลย ด่าง เดี๋ยวออกก่อน อ๋อ นี่ครับพี่น้อง ลาบเสร็จเรียบร้อย นี่นะครับผม เสร็จเรียบร้อยสำหรับลาบด่างผึ้ง ลาบด่างผึ้งแล้วเปล่าเองเนาะ ก้อยหางผึ้ง ก้อยหางมิ่ม หางมิ่ม หางมิ่ม ก้อยหางมิ่ม ลาบหางมิ่มเนาะ ครับ ลาบหางมิ่ม ไข่ก้อยก็ลาบด้วยกันล่ะ ก้อยกับลาบคือกันนะเนาะ ใส่ข้าวคั่วคือกัน โอ้ หวานหวาน ถือว่าหวานเนาะ หวานเห็นไหม หวานหวาน หวานแหละเนาะ ของแท้เนาะ อู้ มีคนเดียวตื่นไหม มันบ่เนาะ เออ พี่น้อง เดี๋ยวผมสิตั้งกล้องถ่ายยาวกันเลยพี่น้อง มาเด้อครับ มาเด้อ มาใส่กระเป๋าแห้งอยู่ อบต. ปลาหำ ปลาหำ เอิ้นปลาหำเลย มาสิ มันเนี่ยปลาหำนี่ สูตรแม่กำลังเฮ็ดเลยนี่ แซ่บๆ นี่ มีคนตั้งกล้องแล้วครับพี่น้อง เอา ก่อนสิตั้งกล้องก็ให้เบิ่ง ให้บ่าวเฮงชิมไกลๆ เบิ่งก่อน เอาเฮงชิม ชิมให้พี่น้องเบิ่งแหน่ ซาซา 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 ไป ซาซา ซาซา เอาตัวนี้นำ นี่ ตัวด่างจิ้มนำมั้ย นี่ จิ้มนี่ จิ้มน้ำหวาน ของหวานนะ เออ จิ้มของหวาน ล้างคอไปนะ ครับ ครับ อย่าบัง อย่าบัง จิ้มหางมาเลย เอา ซาซา ซาซา บ่เห็น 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 เออ น้ำ เห็นปะ น้ำคือไปเห็นปะ เอา เฮ้ย แสบคัก ซาบ่แห้ง ซาซา เดี๋ยวนี่โป้จักได้ล้างมือบ่พูด แสบเนาะ เห็นแล้วครับพี่น้อง มานำกันครับ เบิ่ง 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 บ่าวเฮงนะ เอาให้มันหมด พอแล้ว นี่ครับ นี่หางใหญ่ ตัวนี้ฝากร้าน หางน้อยครับ เป็นโอม เอาตัวนี้ไปฝากน้องโอมครับนี่ มันได้พี่น้องครับ ขึ้นมาครับ แซ่บ ๆ เอาเลยครับพี่น้อง เอา ผมจัดของกินแล้วก็บ่าวเฮงก็ละ อ่ะ เออ เรื่องอะไร ฮะ คุณลุงคือเลย เรื่องไหน เดี๋ยวของเขาเดี๋ยวครับ โอ้ พี่น้องมาเด้อครับ มาเด้อ นี่ครับ เมนูไอ้ก้อยหางผึ้ง ลาบหางผึ้งเฮา หวาน เปรี้ยวหวานมันนัว มันนัวหางผึ้ง ไอ้ลูกมันไหม ปลา นะ ก้อยหางมิ่ม เสาเด็ดมาสองหางไง กำลัง ไปเลยครับ เอาเลย ไปทางไหน ไปกินรถ ต้องทำอะไรนะ บ่ เห็นบ่ เห็นอยู่ สัตว์อยู่ ตัวนี้สัตว์บ่ สัตว์ ได้ แต่คือรอแต่ใส่หมวกใส่แว่นหมดนี่ อุ้ย มันจะเป็นเรื่องแน่นะ พอดีไอ้เอฟซีมันใส่หมวกมา เอาหำ เอาไปกินเอานี่ เออ กินเอาเลย เอาเลย ตักเลยน้ำ เล็กน้อยไปกินน้ำเพิ่นเนาะ เดี๋ยวป๋าเอามาก่อน บอกเลยว่า เดี๋ยว เว้ย ข่อยจะเอาตัวนี้ถ้วยเด้อ ฮะ เนี่ยมึงเจ้าคือไอ้นี่ก็ใส่หมวกใส่นี่คือไอ้นี่ก็ฮิปฮอปเนาะ เจ้าไหม เออ ฮิปฮอป อู้ จ๊ะ อะจ๊ะ จึงจ๊ะ อะจ๊ะ จึงจ๊ะ เอาละ เอาละ เด้อพี่น้องมาเด้อ น้ำมัน มึงเรียกมาเรียกน้ำมัน ครับ ครับ สุดยอด สุดยอด มาที่เราเจ้าข้าจะไทย เออ เจ้ากินโลน่า ไม่ยากหรอก มา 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 เออ เขาก็ไปกินหรอก หวานครับ แซ่บ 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 โอ้ สุด แล้วเขาห้างผลไงเราคือเขาทา ห้างผลไง ห้างผลเข้าเรา ป้องกันอย่างดี จากการโจรกรรม อันนี้ไปน้องอมเนาะ เป็นเรื่องไฟฟ้า เด็กน้อยหันไป ให้เด็กน้อยไปแล้วทางหนึ่ง แล้วให้ เออ นี่แหละ ครับพี่น้อง วันนี้ผมกับบ่าวแห้งก็ขอลาไปเพียงเท่านี้เด้อพี่น้องเด้อ หาปลาเอามากินก่อน ปลาก็ชิมอยู่ ไปปลาไหม ปลามา ปลา ว่าสิละเอาได้ปลา อย่างมา มา มาชิมมึง ไปไป ไป เอาไปนั่งพูดปะ พี่เบิ้ง ไปทางอื่น ทางนี้ มันแซ่บ เหมือนร้านสองข้าง พอดีผมไปตัดอันนี้ พอดีไปตัดหญ้า พอดีตัดอะไรไง ไปตัดไอ้ยืม พอดี เอาปลา เอาปลานั่งลง เดี๋ยวมาล้างกินกันเลย เอาปลามาล้างกินก่อนเลย ลองแล้ว อันหนึ่งแซ่บ แซ่บวะ เอาจิ้มเบิ้ง จิ้มเบิ้งปลา อันนี้จำเลยเหรอ จำได้เลย จำจริงแล้ว อย่างที่มันหัวหน้าหนำเป็นหาเนาะ เอาหมอม ตอนนั้นไปฝากน้องโอมมาสั่น ให้ปลาชิมนี่ กินแล้ว แซ่บปะปลา แซ่บ คือมา ตาเนาะ ไม่ต้อง ตา โอ้ แซ่บ แซ่บ ครับพี่น้องมาเด้อครับ แซ่บหลาย แซ่บหลายมาเด้อครับ พี่น้องมื้อนี้ ผมก็สิได้โอกาสลาแต่เพียงเท่านี้ครับพี่น้อง พอดีติดธุระว่าสิไปคลองถมครับ เนี่ยไปคลองถม ไปถมคลอง เอาไปถมคลองครับ ไปหาซื้อของ อ๋อ เออ ว่าแค่นี้นะ นะครับ บ่าวเฮงขอลา ไปครับ ลาไปพี่น้องครับ หมดแล้วครับมื้อนี้ครับ ครับผม ครับ จังว่าได้กินมื้อนี้ยังวะ ผมเข้าเวร บ่ ผมเห็นตั้งแต่อาทิตย์ก่อนแล้วแหละ ผมเลยจงไว้ แต่ผมเข้าเวรยามเว้น บ่ ผมเลย